Discord 你會 add 真正濟人。我就係你會使 add 100人本無用，你我未 live broadcast 時。我有別你，我有別你 add 就 multiple people 本是講我未。定咩 Google 是10個人嚟嘛？上。係咯。特別定定當咱個 backup 嘛，as。啊個 backup 啦，Skype 加係咪啦？我都講 Skype。誒，然之後我哋都未 live 呀。咱講講啦，咱講講特別，我哋都來喂。一聽到。聽到啊！聽到你，聽到你，特別無看到。等陣啊，等陣啊，如果我大 configure 過遮濟物件。幾十年。就是講幾十年會用 Skype，就細聲。哇哇哇！無，咱們啲另外一個人講幾十年會用 Skype，我特別聲就細聲。所以就聲聲濟啊！當然就是人有 video 的。我敢若看著𪜶搞掉 video 呢。我敢若看著𪜶搞掉 video 呢，當今。 V V I 的是我伊伊個畫面是啥物？我我啊，伊看咪 video 了啊。就攏得攏攏若是到啲 Skype 欲 join 的人，都欲開你 video。無，若是講你無開 video，我予你啊 backup 的人來。啊，阿是啊，你看啊，阿 John，我等幾個月，then 我 join 啦，當今大腹肚分。無物講。無物講。你無大腹肚咩？我都我未摸過啊，我摸了我個頭都出啦。大腹肚就是講有肚仔的人本來講的，有膽米的人會來講。啊？大囝的嘛，敢無？你腹肚大就會啊，你反正驚人我就會了，我無講有驚，我講大腹肚。我大腹肚啊，是好啊。哎呀，大腹肚毋是查某爾經驗，查甫嘛是艱苦。啊那，你欲大腹肚，你嘛是特別特別有別個。OK。食食八百爾哦。 OK，等陣，OK，我個 merge 一個 call，個就是 OK，等恁教的人啊，當然差唔多欲滿啊。我欲注意看，我欲注意看係日本啊。就是人拍電腦，就是人去出國電腦。攏上啊，誒，攏攏呃，攏若是攏會就是欲錄音啊，來啊時候攏會。Oh shit, this is not working very well. 攏會覺得是 same 啦，攏若是欲有個後後面有聲就大聲來講，你會使撳你 turn down 你 volume，還是啊啊毋是 mute 你 input。啊，這用 Skype 要講我是做呢，我是做，我是做是 O R。 Yeah, yes。啊，啊，你是你看你你無開個 video 啊？咱就我啲 configure 掉嘢迄個啊 settings 啊。 OK，當然啦，實啦，OK，我欲共，我欲共，就是就是講正就是不多不多過。我收。南西。誒，我欲介紹特別嘉賓個。這禮拜特別嘉賓是南西咯，啊，嗰種，嗯，個袂使，你講我是這濟人，我是毋知你就就是我。豆沙包。豆沙包，OK。毋是大粒包。係啦，伊規日叫我，我就去換我的畫面變做大粒包啦。OK，我變換大粒包。真啊！哇，仲有大粒包有了。伊規日叫我大粒包。大粒拎啊，有大粒拎，拎大粒，拎大粒。拎愛愛。啊。有有。我知哦，miss call，OK，OK，maybe room full 啦，OK，啊，等我看就欲踢一出，頭我出來，我嘛在早起個 join 你人。啊，OK，OK，OK。我去睏先，OK，everybody，good night。 Bye，thank you。拜拜。拜。 11 of 12. Okay, 會使嘛 actually？會啊。講者伊大巴肚的也比較走啦，伊肯走去啊。 Actually，I think 啊，其實傾應該我讀到是25人嘛。應該我垃圾 Skype 無可能10間你少爾，嘛你誠濟間了會無錯。十個十個，我是讀到。OK，來南西你先，你來這個正這邊有隻，你無走過嘛？嗱，嗰個第二個我看到伊。啊。大粒包你個對。無了。哦，走去啊。走了。 Then 個啊，南西南西都講你特別多。真講我特別多。我想鬧個聲。但我哦是啊是啊是啊，我就是欲知，我是欲知你你幾時你幾歲你特別多時？我3個月個特別多，了16個聲。哦哇！啊，我真老個聲。啊，你算老啊，30幾歲？算老啦啦，查某彼個查某老公我講過啊。嚇？怎樣？講過啊。講過啊？幾歲嘅事？早幾若年啦，我人啊，早幾若年我講過啊，這個。三個三個三個 and above 是我較老啊。十我都冇16，唔講咗。嗯，是三個三個 IVF 啦，特別是有去看 doctor 有夾跟timing 我你講。夾咩？夾 advice，哦對，哦。我 because 我 try 了嘛，啊，我因為死 audio 無咩變。無變啊。啊。都 try 無啊嘛。等陣，OK，咱無講話，咱 mute 看看。你看無 mute 過？嗯，個腦看無 mute。個就是啊，哪哪都講下。等迄個 doctor 本誠𠢕啦，伊是講伊 scan 了，伊講你你屬於是 normal 啦，無咩，了個翁本做了 test 甲了，甲了是 OK。then 講可能是 timing 無仝款咯。了伊予我伊予我食一我食一個藥咯。哦，所以你是講你頭頭時你有淡薄問題啦，袂調啦，是。無咩問題本啦，是 timing 無仝爾。哦，OK OK，所以你欲調者，特別。調，你講食補，我也無講食啥物補啦，啥物無本啊。啊，是莫啉酒，講真啦，莫啉酒，莫啉咖啡，這個了物件是。你是講欲欲大腹肚是？啊，大腹肚的，毋是大腹肚，你是你愛 conceive 的，你 plan。欲調囝，調囝。敢敢。哦。然後我食2年無啉酒，咁無無。無啉酒，無啉汽水，啥物？你人講大埔袂使啉茶，可能條冷嘛面，可能所以無啦，我甲了對了行，可能特別本是無嘛。應該掉冷啊！然後本是無啊，OK 啦，揣 doctor help 咯。啊，doctor 講伊予我食藥，伊講 OK，伊 scan 了，伊講是下個月period 來的頭一日 call 伊咯。啊 call 伊啊，伊講 OK，你就食這個藥。伊予我藥便便咧，OK，你講，伊就講你 start 食這個藥，就是予我。你月經有行著無？啊？你月經有 regular 無行著無？ regular 是 regular 的，是真準的。第一頭先你月經月經若是無行著，真艱苦調。我知有的人是 quarterly 的嘛，有的人是 half yearly 的嘛。我無，我是回本真正真啊準彼種，就是講應該。真準啊，真啊準嘛好啦，較較會調。所以 doctor 講 try on 食藥先咯，彼個食彼個藥是予伊個我人的卵較個較 fertile。哦。伊是毋是予你食 Clomid？伊是毋是予你食 Clomid？啊，Clomid 啦，應該是 Clomid 啦。哦，食 Clomid。 Clomid 是彼個是白白 ovary 出來的。啊，白哪粒哦？按呢看咯，所以就是比你，比你頭一就10隻，食毋知4日幾日咧，然後過後12日，甲倒轉去做 scan 咯。伊 scan 伊 make sure 彼個卵是媠的、大粒的，perfect 的啦。哦，great great triple A 啊。啊了 triple A，我有幾哪了咧？Extra large 嘅，extra large。哦，OK，唔是鵪鶉蛋。伊就講 OK 啊，這個你會使 conceive 嘅咯，這會使 try 咯。哦。都無想到嗬，去個月就對咯，就按呢款。哦。個月就對啦。有時無吼，是我 try 嘅兩三個月啦，我就特別去 IVF 了嘅。特別好彩啦，伊講免，伊講你 try 這個衛生，一個來講 IVF。啊，所以啦，try 一去個月就是食。 IVF 啥物解釋啫？ IVF 啊，IVF 應該中。應該中。 In vitro fertilization。 In vitro fertilization 啥物意思？你參伊個伊個小佮伊個查某的卵佇內面一個玻璃。一個貼。對話，vitro，in vitro 是 Latin for inside glass 咯。in vitro 是Latin 的話是講內面玻璃玻璃的凹咯。啊。內面玻璃凹。玻璃鏡。啊，玻璃鏡。 Fertilization。咯，fertilization 是話查某的內面咧，毋是大彼個子宮。無無無，對對，in vitro fertilization 你舉查某的小，了你參佮伊查某的的卵佇內面一個test tube，你看伊有癌無？伊有更加變做一個 embryo，變做 embryo 的時了。哇！Hello。 Sorry，豆嘅就亂。咁啲係亂。 OK。 So one thing Skype 是 one thing 我未曉 control 啦 individually 嘅會聲咯 one thing。 OK。我就怪我咩？你 fertilize 卵了，伊卵變做 embryo 的時，你把你下內面的查某的 womb，毋是婆婆啦，伊個 womb 啦。有人講婆婆咩？唔是啊，婆婆。邊咧好似是婆婆嘛？啦，是。比如你到底婆婆會下入去嘅咩？好啦，有八多咩？叫婆婆你下入去啦。厝姜，厝厝姜，厝姜，生鏡道，生鏡道，生鏡生生鏡道，厝厝姜，係啲內邊的生特別你我知你做乜用咩？到底婆婆會接啊？係咯，婆婆會接啦。然後你就係一下一一條呢，一去去去去地。係啊，你伊特別幫助啊，伊特別拍空這去係，阿面特別簽這去。哦喂，要 all the way 去個定嘅對，我未記。去婆婆，婆婆上個一個行來呢，了你接去婆婆，了頂面婆婆有 cervix，cervix 就一個空，你接去空，你咪接去生鏡大了咯。啊，對對對，你我就是上個彼個啊，當今變變成只興啊，馬來西亞只興嘅。住來啊！啊，變成只興嘅彼個叫做咩？Secret Bad Cafe 啊，Secret，你特別去這。是伊每看毋知伊是一間店來，你你行入去對這路路行呢入去。了了，住住住住人這邊，按呢一人啊吼，無人講話啊。攏是毋是 because 攏欲來看 live 爾，攏來這邊，還是攏無對 subscribe to YouTube 哈？有啊。你無你看著 live notification 有啊？有有有啊。我是大腹肚，幾若阿對貓。哎喲，你著感啊！你聲著感。是咯。哦，得嘛。哇，豆哥，大腹肚啊！豆哥。幾幾若年啊？幾若年啊？哇，幾若年啊？係咪你大腹肚幾若年啊？你講。你個嗲是吹吹。哎，袂出啦。找無人喎，我是冤枉去做嘅喎。豆嘅，等我出豆豆嘅是伊名啥物啊？K V N，OK，好啦，我 add 豆嘅，豆嘅 OK 啦，你 audio OK 啦，你無亂啊？你聲，但係你是 adjust volume。無講講，無講，我無 adjust 啊。哦，要 auto adjust 啊。auto adjust volume。嗯嗯。太亂啦，太亂啦。伊 Skype 先這就你講話時候，伊會 adjust 對你 volume，咱你無講話時候，伊直直 try to pick up 伊 background 的聲。你會去換買 auto adjust 你的 setting 是會。頂當時我會記，嚇我會記就 setting 是伊叫你成日 turn off 伊 auto adjust 成個是。OK，Skype 4 會學裝 Skype 4。啊，當今若當你會看到，你個 connection 較 stable，人就會看到啊。我當啊，就就人個 video 啊，就就人開 video 啊，這邊。看三人嘅。三人咧，應該中我加導演嘅啦。哦，冇啦。 OK，我撳嚟㗎去，撳這個 live，我們撳去，OK。當今個了，OK，了這邊別人無 camera 的人就特別多過，啊，無袂使講特別多過嘛。啊。你講下你特別多的經驗。我係大波多，我毋是 quite late 的，我大波多34歲，生出來三個。哦，啊，差唔多佮南西差唔多相。啊，but 我有食 Clomid 過咯，because 我食急性啊，try for 半年啊，哎喲，袂調，得共老公講，你知啦，美國的老公 when 伊你 sign up for fertilize，I mean fertility 的 course 咧是真正啊，毋是 IVF，是 fertility 爾，included 食 Clomid 的咧，個了講是 fertility 的 course，真正貴的，所以人愛做生意的嘛。伊嘛台灣去咯，啊，知影哈，食 Clomid 哈，食啊兩幾幾若道出來本是袂調，所以開甲真正濟鐳，啊，逐逐道伊的 prescription，伊的藥鐳不貴，去看醫又貴，所以嘛是。你貴你阿格阿格落濟你講啊，阿格阿格。啊，我開啊差唔多有十幾千美金，嗯。十幾千。還是真正壓咗，看到真正壓。也 about 一年啦，一年個加淡薄哈啦，都開得我咯，對啊，開啊食濟道啊，你知啦，我 even 到厝買彼個叫咩啊？Clear Blue 啊，叫咩？Clear Blue ovulation 的 machine。啊，欲看你卵出來的時啊。啊，這這 try 大家本是袂調，所以話是 fed up 咯。所以問啊，你去 check 較好。對啊，對。你講這這你覺得袂調啊？去 check 較好，去 check 去 check。這在我這邊位咧，ยัง無做，ยัง無做 test 咧 sperm 的 count 佮sperm 的 quality 吼，for regular person，你 walk in 無的。我住甘榜嘛，伊 only test 吼，你 after 咩叫 vasectomy 啊？加你小的彼個，我 if I pronounce it 對啦哈，vasectomy 啊，啊，vasectomy 啊，basically 是加你的彼個，你接你 sperm 的彼個 tube 吼，小的 tube 吼，彼個小小的 pipe 吼，加加咧吼，小講，你看頭家笑緊咧，是屌屌靠邊。無我聽人講講啊，嘛都，我聽人講講聽聽無。 Basically 小講，小講啊，小講伊伊啊，加下加你的彼個。哦，伊彼個彼個小小的講。毋是講啊，伊的彼個彼個 pipe 啊，pipe 是你咕咕筆的啊。講啊，屌 Urethra 是你個，毋是 urethra 啦，伊個。阿波的。 Sperm duct 是毋是？Sperm duct 是毋是？Sperm duct 是毋是？啊啊，sperm duct。這是做 sterility 的嘛，毋是欲做你，你你若是，it's the opposite of what you want，你若是欲生囝，欲做，你你就莫做呢款的物件。無無，伊是阮這邊 hospital 吼，only 予 whoever 吼愛食就對啊，愛生囝就對吼，baru 通做你 sperm count，伊 baru 做你彼 service。是講 insurance 有 cover 係嘛？毋知啊，我老母講家己 pay 不，伊講 no，we can we don't accept it，except 你有著我來無無 test 咩過啊吼，佮你愛生囝對對吼，伊把你按款的doctor's order。 OK。啊，哦，你是 accident 咧，你 crooked crooked 了，然後愛生囝過啊，啊，伊個來做你 test 你 sperm。哦。呀，明白明白明白。啊，冇辦法咯。你兩隻 test 啊，你家己算呀，楊仔你。 Actually 我捌做，知無？我捌做，我捌做。我家己一人去內面啲 lab 的時啊，我去看條整了，喺啲內面啲玻璃，會會 slide 啊去看喎，我咧看，哇，看個了，你成個直直直走直走呢，你家己你家己看到呀？我做 student 的時候，我做 student 的時捌做，啊，我做予 patient 的啦，如果話這是捌學彎的，彎就愛讀的嘛，所以就愛算啊，看 motility 啦，了佢算落去，what's the ratio of normal 跟 normal 的啦。 Motility progression，normal form，abnormal form。然後來講方面，啊，你係係你做咩水啊？做咩水？幾若個無叮當，幾若個無無好勢，幾若個了伊會稍微走轉快，and the 款嚇。然後後面伊係 after 毋知 another half an hour 個都對來看嘅，看個規隻會哩死了的，無叮當的。真正快死的哦，真正快死的。有 last time last time 我做過。嗯，我毋捌做過哦。 Interesting 啦，你你但你你你但是，我毋捌做過，我毋知我係 sperm active 哦。哎呀，你插緊一隻啊！我我啲都等我看，哦，我啲都有 camera，哦，我把個當今，我把個當哦，按怎用嘅？我啲都有 camera 嚇。 Yep. OK OK，我係看到你啦，當今。誒，我有一個 question 予人啊，咪有啊，或者咯，查某，或查某啦，generally 查某啦嚇，OK 嚇，OK，那是講了哦。哦，阿妹嚇，OK，同你講啦先。誒，所以咪是give up 咯，所以就講哎呀，煞咯，所以咪是 just regular 了，無無無看時間無啥物，and then 伊就調了。哦，你這無，你這叫無去查，maybe 是 stress related，我聽人講。啊！你直想，你直 stress stress，你身軀變做伊袂生一三粒 A 卵啊，一直生一粒 A 卵。因因有講過，我有讀過講吼，伊 because of sometimes 吼，因伊如有 period 來30日啦，就是32日跟28日內面吼，even though 你的 period 是監吼，sometimes 吼，你有一個一個項叫luteal phase defect，luteal phase defect 是講吼，你卵出來點聲吼，個包點聲吼，啊，毋是波聲色，係是愛食了，啊，係咪嘅？愛愛食愛食啊！啊，愛愛食了，等等分。啊，那嘛波聲色咯。 OK，波聲色咁先吼，大家你會你你來 period 點聲來經點聲哦，佢哋點聲佢哋 break 佢哋 period 啊。就愛14日到個十愛 be more than 10日，還是14到個14日，袂使 less than that。哦。啊，所以 if you less than that 吼，你袂調，伊袂 implantation，伊袂調。 OK。因為伊無伊無夠是 progesterone。佢 depend 有的人的卵吼，伊是2日幾日伊就死去的，了有的人吼會 last 較久淡薄。你本會看彼個 sperm，有個 sperm 伊 maybe 7、8點鐘，伊就佇內面伊死去，伊袂要求伊死去抑是按怎？這個講timing 甲了的啦。講我講係我講係連你你卵吼，有兜點聲，日本咧吼，就甲你來 period 點聲，彼個彼個點聲愛透過十個來你會 implant。唔對啊，就是甲了人的，甲了人的 timing 無相的嗎？這個這個伊伊佇四歲，你毋知亂看的。特別其實講吼，你你 timing 啊交日爾吼，你袂 implant 入去，because 啊，英國都應該會曉的，你袂 implant 入去，你袂 bury 入去，你子宮。英國說你無夠 progesterone。 啊，所以啊，伊，但是我讀著遐物件，所以我問老公講按呢款物件是毋是？伊講彼个就愛 test 你 fertile 點聲，愛 catch 你的 LH 的 hormone 咯。啊，伊 timing 特別特別好時，because 你會小驚到內面特別厚厚。厚厚的時是過 ovulation 的時，過 ovulation 的時，你會 corpus luteum 做真正濟 progesterone 的，所以你若是欲收，伊你若是袂伊的 embryo 入去伊的受精道的的壁，伊的壁，你若是無伊入去，你的壁 implant 好好時，你就欲有真正濟 progesterone 的。但是無干呢，無無無干呢，簡單，你特別有 progesterone，你特別你的 estrogen levels 本特別直直落直直落，你特別 on a downward slope of estrogen。LH rising 啊，FSH stable, LH rising, estrogen falling。我每人看，你人若是講，若是講你無你你無你大腹肚時，你會感你按怎你感覺按怎哈？你 feeling 是按怎？大腹肚時，你你成日早起無痟來愛嘔啊！我知有人無嘛？你講下，啊，對你條件咯。啊，你係河南西講先啊，同埋講先。南西。就走嘢啊！哦，你講啊，你講我講，OK。嗯。我咧有誠濟咧早起的嘔用型 morning sickness 嘛。我無物事，我是到甲愛到愛 end of 三幾日咧，差不多一禮拜爾。哦。啊，哦，你講 late of rhythm，你加。 morning sickness。哦。我就我較較濟人，是毋是較？嚇？是毋是較濟人是？無咧，無甲了，無哈呢。有的人是規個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 差不多時間，甲了阮是有 morning sickness，像我 mother 啊，哈，伊 morning sickness 也艱苦，伊逐逐愛食榴蓮的，一直愛避榴蓮的，所以有早就榴蓮無哈，我爸仔飛去甲印度尼西亞啊、Thailand 啊。哦，真正 desperate 的，哦，真正 desperate。我 pregnancy 嗬，讀八多嗬是無蝦米數都無，是無 morning sickness。啊，你看有人無的。是，特別有 evening sickness。哦，你 evening 哦，可能無相。下晡啊，我是4點幾起，到甲暗暝9點咧，毋是吐啦，是吼，毋是講吐，閣是講啊無想，是啥物是心情真正無好。哦。就是看著啥物本毋愛食的。哦，所以你不達啦，無達啦路呢，啥物件無達啦路的啊，啥物件反正我毋愛食，我無想愛食。你愛變我啥就自敗。你變啥物？我變啥自敗變我呢？我4點幾。袂看的，真的，我的面是，我的心情真正無好的。去頭前的啊 semester 啦，頭前的彼3個月，就是看著彼物賣咯，賣就是賣食，了過了9點啊吼，就 OK 啊，就會食拄拄物件啦。哦。啊，我是按呢款，早早起我 OK，早起起來無事的，無嘔的，無下晡攏無嘔的，就是4點幾5點就是袂食，看著物件，感覺無心情，食袂落。我是 only 煮海鮮。哦，你海鮮食袂落？啊，也是賣海鮮，啊，也是賣，賣賣賣食。我是賣食。基本都煮到咧頭前面，要袂焦愛行走。哦。你是袂嘔哦，特別你是看著無啥愛放佇喙爾嘛，敢無？無，我是看伊味啊，伊味來爾，哇！特別你平常時是食啦，你平常時是有食，特別大腹肚的時袂食。啊，哈你我是一禮拜爾，一禮拜爾，食幾年。哦。無，我是到甲6個月，頭前6個月吼，哈你糊啊，放佇我的喙吼，我舉刀對出來，我毋愛食。我講我不想愛食，毋是嘔，我毋是講伊味素，毋是，就是我無想愛放佇我的喙食按呢款。了到到6個月後啊，我共我我共我我共我囝講啊，腹肚啊，共伊共伊講，我講特別食糊，糊對你好的，我講按呢吼，有影我會食了。哦，啊，有影會食了。一夠夠一夠聽話咯。啊，有吼，我我就我無食蘋果的啦。啊。我我無愛食蘋果的，特別我大腹肚啊，我食蘋果。啊，啊，咁囡仔講我想食蘋果。啊哈哈，你驚人食蘋果啊？啊，你伊啊，巴魯伊是蘋果王。哦，出味哦。啊啊，巴魯過後我知影，我想愛食蘋果啊。我我我是食豬肉。食豬肉啊？你巴魯你囡仔自家食豬肉啊？嗯。哦。出味。我當我當。我是看著果，我真想食果子。你巴魯我的囝是無三經來，果子王來。哦。欸，我欲問人無無生囝，這這邊一濟人閣閣 Skype 閣一濟個哈，袂講著。我欲問看無無生囝過的人，你有啥物問題欲問？啊，有啥物問題欲問？這個有生囝過的人啊？就你 always curious，你恬恬欲知講，差不多是是按怎按怎，攏有有啥物啥物問題問哦？我 OK，我袂說我先問攏想攏想啊先。我欲我知講啥腹肚囝到底腹肚內面是叮當的時候，這種的感覺啥物？Alien 咯。但但 first 六六個月7個月正正是咧，伊叮當咧，你是咧熱你的。嗯。叫熱你的啊，但較大了吼，較出 trimester 了較大了吼，伊叮當時吼，especially 愛生點聲來 one month before 生吼，伊叮當吼是哇，伊拍得個你的彼個腹肚啊，啥物事體啊，你 feel 著來艱苦的，誒，and then 你會 cause 伊做你啊，伊袂啊袂睏，暗暝是一叮當呢，暗暝啪啪啪啪啪啊，嘿，啊。誒是，and then 伊伊伊讀甲 sometimes 吼，伊伊伊會 space 行遮濟位哦，我 meeting 時哦，直直愛放尿，every 30 minutes 愛愛直直放尿，and then 伊讀哦，sometimes 讀甲 sometimes 你 feel 著無 comfortable 咯，啥個艱苦喘氣啊，抑是你有會用著像 gastric 啊，acid reflux。哦。 heartburn 啊，heartburn 啊，heartburn 啊，太高 acid。我你去讀，伊無伊個 space 啊，甲什麼你腹肚讀甲遮懸起來吼，都你才會著 heartburn。你說法 OK 啦，我會記無咪讀我啦，伊伊是暗暝有當時，暗暝4、5點伊會起來，叮當伊轉來轉去者，我較艱苦睏啊。伊伊讀過我一包，按呢款爾，什麼無啦，一包也無啦。我我甲你講哦，我的囝是誠大隻哦，出來時我9磅幾哦。喲，大咧，大隻。磅是四，about 3點幾四四啊。5.5，5點幾 kilo。 kg 啊，喲個。安呢，你食咩？食哦，22，22寸。嗯。你你重重就濟啊？你你，我欲笑咩？我放59 kilo，四甲85。啊？59 kilo，59 kilo，四甲85 kilo。哇！我我是57去到60幾爾，10 kilo 爾。啊，好啊。我是買就10 kilo 幾，按呢款爾，無夠10 kilo 款啊，69 kilo 款爾我當60幾。嗯，then then 按怎講啊？I mean pregnancy 過 pregnancy 是誠歡喜啦，袂講艱苦啦，袂袂咩啦。 pregnancy 是歡喜的啦，是真正的。 Maybe 頭一个數啦，一个爾啦，我我是一个爾嘛。maybe 頭一个啦，maybe 第二个你翁無按呢歹你啦。對，對，多生一個。啊，了。現實咯，現實。現實了。現實，現實。啊，哦，我我我覺得是真大，真大。上擺我去 office 時，我 colleague 講，come on football。 football。誒，你喂，你生 naturally 還是你特別開刀你大隻？我就開刀，because 我的 cervix 我的子宮的彼个無開夠濟，and then 我的就我的這大隻囝咧已經放曬在內面了。啊。 Meconium 啊，伊毋是屎啦，伊是 meconium 啦。啊，頭一批的屎 meconium。哦哦，的物件。誒，我有 question 問咧。啊，來來。啊，這邊最最最最是 natural birth 嚟。啊，啲南西啊？南西唔是。唔是本啊？是本啊？我我。哦。啊哈，姐姐，你是姐姐，你講我是姐姐。我是玲瑯。 Hello，玲瑯，你來啦，我都冇出得聲，玲瑯，玲瑯你有 video？無比，我夾困個了，你講 video 去就是淡仔，同樣斷去啊，同樣拆起來好。哦，OK OK，咪叫你講下。我 question 是講啊，你若講到 natural birth 時啊，你有時伊 baby 頭上大，所以袂出 from the 彼個 vagina canal 嘛，所以 doctor 嘛有時就愛加嘛，就 episiotomy 嘛。 Episiotomy 嚇。嚇，所以有你落有人捌 experience 到。我是。等等，你講快，你講你講邊個就看。你加嚇，這邊。哦，這邊。嚇。啊，你加一個，你入去你的家裡，一個用膠刀加那款，你袂使加直直落，你就欲加去邊仔淡薄，邊仔淡薄。你因為你若是加伊 continue 力，嚇，你提起來時，你若是無做好時，伊袂收伊會使，好時是伊袂收會使，袂禁會使。你 develop fecal incontinence。 OK。特別老實講啊，問家時候你無垃圾聽咧，because 你聽到嘛袂真驚咧。白會聽。喂，我今日騎了啲。哈哈哈哈。我 because 咪講我有一道，我去揣我 customer 的時，那時伊特登伊叫我去 labor room 揣伊，because 伊無甲甲人接驚爾。但是我等等的時，一直聽一個一個 mother 咯，然後當當個好就聽聽伊 mother 對面。哎呦哎呦！哎呦！這是有可能未瞓過。因為伊無係，伊無係，伊伊的 epidural 無去到較順對咩？這是好的。毋知，maybe 伊是 natural birth，伊無係 epidural 啩。哇，好了。無會，無會，natural 有的。毋知伊啲你你聽到大面，我同講好大面，大面啲啲啲你有意思。哎，生咗太慢啦嗬，如果 epidural 就慢 kick in 嘛嗬，伊無係了的，所以係 local anesthesia 佔落去呢。 maybe 無夠 local 啩，local 無夠啩，誒啲天是你聽到，伊嘛都代表你講，哇！你無鬼慘啊！伊變做妹妹，我食滷呢，哇！一割你妹妹，伊會讀無妹妹，掂者咩亂？咱阿婆啦，咱阿婆徛在邊，咱唔叫來計佢。係那你垃圾你是你是咕咕叫叫去哦。對啊，哎呦！到了到了，我叫這去啊！係啦，就是咯，叫個了。你聽到是計佢呢？你啊，我 another question 嚇，OK。because 當今誒，彼個是 ultrasound technology 個按呢 advance 啦嚇，OK。所以若是講咱有 detect 到講咱的 baby 有 abnormality 啦嚇，有到甲啥物坎站的，講咱會想講被 terminate。哦，若是講咱是，這個是看你啥物國家的 law，看你啥物國家的 law。這邊英國呢，過10粒，10粒，禮拜袂了。無，I mean 上加上加啊，I mean 啥物 condition，若是講，for example 講有啥，like Downs 啊，還是 spina bifida 啊，所以彼個。我插是啥物？你，伊若是挖過，伊無死就內邊伊個生囝肚，你袂 terminate 了，過十粒過十粒去你袂 terminate 了，你就欲好放予伊聽。啦。啊，伊是看伊燈，伊看伊燈的。嗯哼，無啦，OK，for example 嚟講，我袂夠燈啦。我講唔對啊，我講唔對，officially 是21，21禮拜，特別看。較濟過16禮拜爾，伊的物事佮伊的律君是莫做了，莫做予你了。because 伊想好勢了，你會看到阿爸行了哈，想好勢了，你腦本有了，手跤好手啊，面加了有了，了有了。無無啦，咱上間這邊呢，example 講 maybe within the first trimester 時，你 scan 就講有 abnormality 啦。 First trimester 會啦。嚇，我知我知。所以 for the 查某九九九禮拜你會做 RU486，9到12禮拜你就欲做SCOP 啦，D&C 咯。但係我我咱邊是，我咱是叫 FPC，應該美國的 law 咧，for 20 weeks 吧，你做 ultrasound，樣無 encourage 你成個 Malaysia 特特做 ultrasound。伊無做nuchal scanning，nuchal scanning 是12禮拜嘛？啊，彼個有，彼個有。啊，nuchal 啊 nuchal scan 你做12，12到13禮拜你就會吹攤 down 個 spina bifida 了。啊，我知。所以但是個 for example，無啦，我 question 是講，若講攏 scan 著按呢款啊，would you terminate the pregnancy 哦呢？Especially for 查某。我你我捌想過這問題咯。我有想過，我有想過。予我是啊，會 continue 咯。 OK。我會 continue。你未講嘅啦，你都未看伊。好啊。界作作界的書，你都欲看咯。嗯。 Because 我陣時在這邊吼，我知一個物件是講，but 伊是伊個 encourage 我做啦，because 我34歲啊嘛。但伊是 but 伊是35歲咧，你就愛做了的。伊一個物件吼，伊一手吼落去佮你從你的belly button 的所在位，插入去你的 you womb 位，然後抽一項物件，伊 test 看你囝是。哦，CVS 啦，chorionic villi sampling 啊。我毋知叫名，袂記啊，伊名阿無，一個阿無名，伊是按 test 你的。對對，會對對。 And then 伊 ultrasound 咧，ultrasound 是我，無伊是講。 Chorionic villi sampling 啊。啊，something sampling，我會記伊插落去你的大細。 Yeah, chorionic villi sampling。啊，所以 but 咧，美國 law 咧，伊是 maybe first few months 頭一個 month 是 maybe 做到 ultrasound 伊 request 啊，but 咧，伊等到 20 weeks 時，嘛你做你 second ultrasound。伊無做，伊無做 every month 無，伊無，美國是無愛，probably because insurance 做。哦。有咯。嗯。這邊嘅叫做 scan 啦，scan 啦，特登結束就 scan 啦。這邊嘅 government 無 scan 本呢？哦，private 我講 private private。啊，private 喎，4D 3D 叫做 scan，誒，計鐳嗎？scan 對啊，啊，3D 4D 嚇。 3D 4D 成日你俾俾字呢？誒，哎喲，誒，當你真 realistic 啊，樣嘅 scan，梗 realistic 呢，就看。嗯。梗清楚呢，上百伊家裡攏會看到啊。無 4D 啊嘛，當佢樣做 4D scanning 啊嚇，梗 realistic。誒，我這邊是叫 4D 啥物？4D 個有，伊是。 Color。哦。伊伊 really 看較啥較大腹肚內面按呢款，你 imagine 嘅冰啊啊，會按呢款的 images 咁咯。哦，誒，淡仔人講，當今有來講到的是一隻啊，淡仔另外一集哦，是。大粒包。大，毋是毋是，淡仔無你講的。大粒玲，你大粒玲啊？我真過啦。無，無你講講呢，伊無你講係 natural birth 呀。大粒玲。啊，玲瑯。玲瑯。玲瑯。玲瑯是我學的，你名，我看到你名，我較想著。你無你個知？我看到你食啦。我無玩你咪認得。你冇得嘛？你我係落去你個硬硬好啊，你咪凊彩咯。笑，學甲咱咱咱幾個嗰啲我毋知是無 record 是冚去。嚇物件？你無無 record 特別名個條。毋是，because 毋知咩事，你毋知是冚掉還是無 record 掉，了過一個再過過 restart 過，彼陣講啥物啊？我想看較袂記啊。哦，咱這 topic 還無講。阿張，阿張，你成個拿 PPP 樣款咯，就 force to accept 咯。哦，對對對對。安怎定？欸，我未看，我未看。玲瑯。林生攏生咧吼，攏會腹肚閣有彼個痕的，直直按款是痕的。 Stretch marks。我無。嚇？哦，有了。哇！你會驚咧大無，袂使講你個無啊？有。我食好菜，特別。哦，你是講南西啊？南西無啊？啊，stretch mark。我無。 Stretch mark。 Stretch mark 毋是看人的咩？有个人會有，有個人無的。對。伊毋是 stretch mark，stretch mark 是條條的。I mean 講啥你大腹肚的時候，伊有一條啥？哦哦呀。來邊，哦，我是條條，哈哈哈。有有有有啊。哦哦，你乜都有，無啦。有。伊只條痕大，拍直，因看毋是拍橫就拍直咧，哈哈哈哈。哦，我捌看過。啊，你捌看過這物無？我 sister 的嘛。你你無啦？第一個又無啦。嚇對。講啊，你無啊？你無啊？你有啊？我講有的，我欲輸咧。會驚會驚咧。豬豬有。玲瑯玲瑯閣有過遐。嗯？我第細漢的 already 至少 5 5歲啊就。哦，我一生就無咯。我頭前兩球無喎，偏偏這球有喎，我就說奇怪，怎樣看呢？每看，人講無解啊，後尾佢個人講條條較歹看呢。你意思到底得一個，到底得落位你？嗱，這個你多水掉。到底得落位，到底得一位你講下。伊是伊是我人的 belly button 直直起去起到起到我人的前骨頭的。哦。哦。特別無得等啊。你成成你你你你特別多按呢拖出來是伊是到底一邊去按呢啦，按呢一邊。啱啱。嗯，我特別多是腹腹肚位無彼个烏烏痕哦，我 only 是 from 是大力菩薩位吼，去到腹部位爾哦，that's it 哦。就是用路咯，有咧是用。哦，你是伊到底你的，伊是到底哦，你講，哼，按怎 explain 啊？你是蝦米？伊伊我了伊無想講到底頂面落到去規度，在一個 continue 落，其實一邊爾，either or 呀，Northern Hemisphere 或 Southern Hemisphere。伊伊是一條有樓卡本有的喎。 hormone。hormone 做的，你伊伊伊個 discoloration 是 permanent 的啊，有人。無。無啊，我出事了無出事了無了的，哦，伊是唔是成個烏青烏青的色？唔是，烏色條可能，陣間。真人畫款的，咁啊個變畫你不當啊？哦。等陣我 Google 我 send 小英頭攏看。陣間 MB 然後畫起。哎呀，我彼張是烏白，看袂著彼你看會著小英？啊，對，特別無你烏咧。有，我無你，我無你烏咩？我無你烏。這是 Google 的小英嘛？maybe 彼個是烏人咧。你你予我看到佗落去？我就 Google 啦。我請我等人，等人的國家官啊。 Hello，無看到。欸，哦，我攏看 Skype，我 send 到 Skype 啊。有我看到。等陣我會使去，我會開，我會使去 Skype 嚟看。等陣，啊，我 Skype 我開。 Lydia Nigra。不，阿張咩事？我講緊就這樣看，我無看無著你 video 的咧。哦，我看到了。Open image，等我 share 我 window。我閣 send another 較淺的。啊，按呢看，按呢看，按呢淺爾。哈。按呢淺爾。嗯，有有的較烏啦，有的較烏啦，Linea nigra。了，你會變本來做，你會喙喙皮啊，喙皮本來有，毋是喙喙唇喙皮哈，喙皮本來烏淡薄的，melasma。哦，我無喎，我無，特別我一點哦，一點哦。對。我有學辦咯，我學辦我會學。 Yeah. Because 什麼啊？MSH 啊，melanocyte stimulating hormone，你出 melanocyte stimulating hormone 啊是你 LH 啊，LH 是 similar 個 MSH。落看到未？當今來，I mean 啷啷啷啊 YouTube 啦，得咯，啊 YouTube 嘅咯。我看 You 我看 YouTube 嘅。啊，佢佢 YouTube 啊。嚟啦，啷去啷到 Skype 啦，咪去 Skype 看 Skype 嘅 chat 嚟看咯。哦，無。你就去 Skype 嘅 chat 嚟看，你就得嚟。哦，我我我我 Skype 嘅 chat。YouTube 特別啲咩意思？Skype Skype。佇 Skype 嘅開伊個 open conversation 佇啊，即我唔知 open conversation 到哪咯。佇最最亂。 right right hand side bottom 嘅。啊哈。一個 corner 哦，OK OK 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 OK，我看到 open conversation 啊，但本來佢冇物件。伊訂伊 chat 嘛，伊寫英文出來咯，係。啊。無啊，正寫打 message 寫，我伊內面是空嘅。是啦，今日人就俾頭 start 用 Skype 去嘅啦。誒，我舉 handphone 你看到咩頭蒙蒙咧？那個叫 YouTube 個另外一粒 YouTube 咧，YouTube 個未好勢，個一粒個 Skype 哇顯啊喂，正解哦。你就啲 phone 你未看到伊 chat 咩？我看到 chat，but 我看袂到 video 去啊，我毋知𪜶都走到對看 video 了。哦啊，你哦，哦，我叫看到是 chat 嘛。你看咩 chat 你對看到 video 啊？看咩 chat？我都唔看。我看咩 chat？我等你出來個了去，別緊別緊，我有兩人訂啊。OK，等我看，誒。OK，了個有個物啊，這個，大媽成交是幾歲啊？成交？是我。你名咩？Sean，阿阿未阿阿阿未有歡迎無？咩咩聲啊？咩咩聲啊？咩聲啊？咩聲啊？490會使無？490係咩數？4 I。 490我就係490，我未曉。啊，是啊。四百啦，千四你千百件啊，四百。409。是啊是啊。 490啊！啊，490啊。你是九號，還是小九？嚇。啊，是本自家狗啊，特別。哦，你是狗有尾的狗啦，誒，係你狗本是有尾啊狗，你講。啊。豆哥，豆哥，豆哥誒誒誒，嘴要全部出來啊！誒，豆哥，你無去 Skype 看看你會看到你的彼個哦，看到你的。看我咩物啊？看看你 adjust 你 audio。我無愛出來啊，免緊啊，免緊啊，免緊啊，係啊。你無，你去看你 Skype 啦，免免緊。我欲你較英國話，你去你 Skype 的 Skype 有聽有講講啊，control 你 volume 的你知？你去你會有一個是 auto adjust 你嘛是買 auto adjust，你家己使 control 你 volume 的，所以你 set 到一個 volume，哈，set 彼個 volume 了，捌當時你都未聽到你嘛，就佇後尾起來，咯咯咯啊，啊你 try 下 try 下，OK 啦，當然加落啊哈，就特別會曉啊，捌到。來開聲啦，開聲看下豆嘅會曉，看你 volume 較較大哈。 OK 哦，無攏。哈，OK OK，袂講就大聲，伊袂，你點點莫講話看看，會去大聲。會聽到你嘛，聲特別你是你嘛大聲特別。哈，會啊，OK OK 啊，伊袂想講沙沙沙那哈，OK 好啦好啦。80啦冇啊。80啊，所以咱當伊欲參加人，咱會知啊，especially 若是你佇 YouTube，欸，我袂記放我的 YouTube 的 stream 佇 Facebook 的位。我袂記放 YouTube 的 stream。啊，OK，咱個就一人欲問彼個啊四九囝，四九囝，四九， 490， 490。我愛 monkey 409。哦，狗，伊是狗，毋是狗。阿 John，阿 John 係換名啊，你。409，伊叫做409，409，你是格來人？我是檳城人，當今蹛 KL 做工。哦，你是毋是到處嗱嗱嗱，OK 來，他們去。這 KL 嗰隻 area。 Kana Jaya 佇 Paradigm 後尾啊。哦。哦，無去哈哈哈，我我做嘅位。可能我做工嘅 area，我若彎要做工。哦。嗯。阿兜有淡仔明啊。嗯，我是若彎要做工，啊，比你啊，咱有教人毋使做啲做做，有時白白出來啉茶啊，咩物件咯。哦，你是 membership 嘅 director 啊？無，我毋是 membership，membership 愛問人使，因為毋是我，我無這個關。 registration 嘅 department 來。你特別按怎伊位呢亂我是 recruitment department 嘅。哦，你是 IT，你 IT 啊？無，我是 recruitment department 嘅，access 無 access 是南西南西南西 determine 嘅。哦，頭家啊，頭家，你會使開你調你麥較細聲淡薄，了啊，看看伊伊後尾袂 pick up 來者，你等開幾號，你看調哈。像你別人應該 OK 哦，嗬，無秒一個 OK。啊，了 OK，當今日要講到啲四樓九，毋是409，409，409，409你是到處，你幾歲才去吉隆坡？兩節兩節。 I think 等陣啊，I think 是22歲哦。 22歲，即係按怎你講，按怎你無咪曉講福建話吼？你到處講華語還是紅毛話？到處邊？佮別个我厝佮我佮我的媽佮爸講紅毛啊。哦，了了，你哦了，你出來個講白話，除了講紅毛話。華語爾哦。華語紅毛哦，了你個，所以你個佮你出來來講紅毛話誒。啊，是啊，是I think last time 我是看伊個新加坡戲，then 慢慢學福建話。哦，袂怪你講話淡薄無咩事，特別你蹛檳城哦，你出去外口食物件時，你本你用紅毛話講啊，你無講福建話。啊，當佇檳城咖啡店咧，我會曉用紅毛啊，毋是福建話哦。哦哦。伊伊會較 basic 的，then 我會曉啊。嗯，你敢怎揣著檳城福建的咧？哦，我是蹛 YouTube 揣伊個福看有啥物檳城福建的 video，then 揣著這個 channel then。哦，是 YouTube 來啦，這是 YouTube 誒，YouTube 的 generation。呢個是揣福建麵啦，較濟。啊，阿豆而家是福建麵嘛，大陸本來福建麵好食。 Google 咯，Google 都是揣福建麵，就是檳城福建就起來誒。啊。409，為你到底你在 YouTube 福建話就講予我人檳城福建講。 YouTube 福建話叫啥物啊？嗯，唔是個，你怪新聞啊？你幾時揣著啊？家家？I think 是三no。哪年？一年啊。一年一年。舊年舊年舊年啦，OK OK。應該是舊年啊。我人是叫愈調啦。啊。 YouTube U 嘛是愈哦，調調係一條呢，叫愈調。愈調。愈調。大家出聲看看，你會聽到你聲 OK 啊？當然，你開三號啊？大家你講。我把我湊1號較低。哦，1號較低呢？1號較低嗎？1號較低，嗯。啊，just nice。啊。嗯。 I think，等我，伊莫講話，你莫講話，看看伊嘩大聲。等等。袂啊袂啊袂啊，still 有聲，特別無講成淡仔沙扮山那去啦。無啥辦。 Just now 我就 touch。幾時？到底 Skype 未啊？Just now 呢，嚇，from Skype 我就 touch，然後過來 join 到對。你 join 啊？哦，你都有啲。我知我知，無就是有一陣我我位一下 disconnected 嘅。哦。你我毋知攏看著啦，攏佇佇攏若是佇佇 YouTube 會看人曉，你會看著我當今，哎呀，我袂記 chat，我會 chat，那個袂記 share。chat 有人有人佇佇 chat room 會講話，實是無啊，有啊。啊，無無人佇 chat room 會講話，等我幾人看著，18個人看。我袂記 share。哦，普吉胖胖，sorry sorry，普吉胖胖。啊，普吉胖胖，OK。當今我欲共人講，普吉胖胖應該會 join 人啊，當今。我看我毋知有 video，哎呀，閣袂有 miss call。係講攏我 connect 攏啊，後 miss call 來講，that means 你 internet connection 無咪好勢數。來，住住人 Hello。誒，住住來啊，你來啊，你先。普吉胖胖，你你有 video？我袂聽歹了。 OK OK，別緊先，OK。姐。啊，OK OK，先老闆問人咯，看住住人有。無啥物特別多的問題欲問，普普吉胖胖你有特別多過啊你？有啊，我早兩個禮拜咪都特別多呢。哈，了？早兩個禮拜啊，我佇 KL 咯，2日啊，特別多對來3個月。其實生出來生咩叉燒啊？嗯，生出來哦，叉燒生出來哦，了做了做過結婚生出來哦。做過啊未？做過啊未？做掉吧咯，吧咯金喙掉，袂使食按呢濟。袂使食，袂袂使食冷的物件。 OK，然後袂使食冷的，愛食補的。補的。老高。你愛白腹肚，我腹肚袂按呢蒸。彼個啥物四老狗、四毛狗、四四百狗、四百狗、四百狗、四百狗，你有你有啥物件欲問咧？就腹肚過人咧，你家己有經驗過咧？我是有聽過有的人，有的查某大腹肚的時，有一個 craving for certain 的物件。想食哈，想食。啊，是啊，是啊。哈，我啊，頭先我是講啊，南西想，南西想食咩啊？我我無榴蓮、蘋果、蘋果。伊的 craving 是啥物 level？有人的 craving 是姣的，你知哦，你無予伊食伊姣的。我朋友，我朋友是愛食，伊是佇伊是佇 KL，特別伊愛食太平的，啥物啥物的麵，伊翁特別划車轉去太平河拍包殼起來予伊食。按呢款 craving 啊，我呢看咗。啊，我我無去按呢款，我無按呢 craving。我只講有陣時想愛食淡薄，想愛食雞飯啊，了想愛食這個啊，反正了無食本袂要緊的。我有咧是他無予伊食吼，咧伊起痟。哦，荷爾蒙的影響本呢，荷爾蒙。啊啊！伊有咧愛食怡保的啥物，咧有咧愛食，毋知哪遠的，啊伊翁換車去的，按呢款的。我有我有捌著過本嘛。對啊。哈哈哈！我有咧愛食番椒。伊逐逐日伊就是愛食啥物番椒咯，愛食 nasi lemak，閣是報紙包的 nasi lemak。哇！報紙的報紙的，伊無愛食 normal 的彼種的店的 nasi lemak，伊愛三角形報紙包的。哈，伊特別逐逐一食，特別無好的，莫食上上熱大腹肚，食啊上熱啊。你囡仔吼目睭較好開的，上熱伊會水熱，because 阮內面有水的嘛。哦。囡仔是浸條水內面的嘛。嗯哼。我食啥物啥物廁所。你咪是食？有個人想哦，伊食了伊較厚，啥物去哦？較厚，厚食熱腹肚，還是生咧目睭？欸，𪜶高中毋知有影，問看𪜶高中先，𪜶高中特別我我阿個是有當時咱食熱時，咱幫酒時就無行的喲，哎喲，還是無，還是還是無影啊？放西行是著著啦，當較對空會出來。特別特別我是毋知講放到底啊尿有有關係佮無？放到底食熱哦，會會會放熱的咩？尿位，𪜶高中講哈。讀都英國中解釋嘅，買菜路。係咪無聽著啊？欸，無聲啊！沒有伊 speaker 了。嗱，我沒有伊啊。毋知。伊個見面啊。但伊真無閒啦伊。無啊，那伊開掉嘛伊這麥克風就開掉。哦，會走掉，會走掉，會走會走去入面。伊無聽著，伊無穿 headphone 咩？伊無穿伊啊有啊。有啊。伊有穿 Patrick, we can't hear you。欸，高中講啊，哎呀，無聲喎，無 audio。播了聽袂著。你去你 battery 了啊？你聽到我，特別未聽到，我未聽到伊哦。我未聽到你。伊有 mute 掉啊！你看到伊 mute 愛講。無無無。你去你 Skype 換你 input source，還是 toggle 你去敲別你，那個敲到對。安仔，安仔。Read lips。了啊，我哋都。你你聽袂著。鬥嘅，你看鬥嘅啲啉。 Hello。誒，直接來啊！哦個玲瑯來，玲瑯就對。你講大媽唔是講掉話，攏唔是聽無著我講話，所以我琴晚個在考到對。哦。應該應該掉你 disconnect 個 reconnect 看呀。哦，英國中聽了，會使聽了。有啊，有啊。誒，哦，I think 個被 disconnect 一個再過考過。哦，袂使袂使。玲瑯玲瑯講 disconnect 一個再考過喎。哈，我唔是介聲款。講講講講講無人睬。你可想講起你食番椒，無因為當晚人使講食番椒，特別多食番椒，我對囡仔目睭無好。Because 我真是較食熱，when 我有我第二個時候，我規日去食樂樂咧，係咧凍鹽的，咧上擺釣甲彼個大的頭家共我講，你大腹肚條的，毋通食按呢熱，對囡仔目睭無好。咱們是無聽，阮是食素，咧結果我第二扣彼個伊目睭真正真正真正 sensitive。所以一按那個紅，一按那個紅。啊！伊伊出事吼，伊目睭袂開，伊熱到伊目睭袂開無的，愛一陣時間才開，因為伊熱開頭咧，進入內邊目睭袂開。開，我我是毋知，我是出來是 OK 啦。嘛都 OK 啦，應該 OK 啦。是毋是？啊 OK OK，got it。應該點？應該點有啊？你講。伊無放伊的 headphone，會使了，會講哦，伊換伊的。你換你傻笑。誒，嗰陣冇啊！啊啊啊！Yes yes yes。啊，怎麼傻笑？啊啊啊啊啊！哎呦！啊！咩事？我咪你俾 pick up 我係咪呢度買啊？我興啊！哦，別別別，真大聲！啊，真大聲！我你傻死，我你傻死。安怎啊？做咩事？你安怎好像袂你？大媽是就會那久，你特別新啊，應該等特別買啊 AirPods 2啊。New generation AirPods 買個買個。你是唔是 try 講話把你 distortion 真正？我唔知喎，嚇！對，伊講話時就刷刷刷刷啊。我看伊出聲時，伊就刷刷。死別別別！啊！別別！你這是英國中彼邊來的。英國中會對。英國中 try to drop and then call in again。啊，我特別 disconnect。啊。住住兩個喏，大媽玲瑯個住住講，特別 disconnect 先是怎講？我講，你是怎？過卡過。玲瑯啊？啊。你大媽個另外一個人咧？哦。哆來咪。哦，哆來咪來哈，無共我講。我來誠久啊，講話誠久了。哦，你你講，啥物？你你出你講啥物？你講啥物告訴？我寫學愛款的啦。伊講伊只有愛，我看過，我看過。哦，係你我想是玲瑯的喎。無啦，我妹。我知喎，是覺得我唔知呢。我唔知呢。哎呀！我嗰啲做工個，那做工那甲人講話。哎呦，這是這是阿哥啊，他們應該中啊，這個中啊，會啊會啊，啊，呀呀呀呀，OK。哎呀，你 AirPods 歹啊，其實欲買新 new generation AirPods 啊。嗯嗯，毋知。你就是 battery low 啊？無，伊 battery 夠20%。哈，that means low 啦。20% 咯啊！你去揸用九加五，5% 啊？用9.0% 咧。了，OK，應該點我咪問你，大媽啊，大媽哆哆來咪，無叮當點你有你有彼个哦，你有 video？我無開 video，我做工做甲無長啊，莫開使哦。會使會使會使，咪記你共我講，你若是有開 video，你共我講了，我共朋友到底。啊，我共你講，OK。啊，是講當今我妹妹研究中看伊个伊咧食熱了的時，生著囡仔的目睭會受影無影的。我毋捌聽過，按呢我毋捌聽過。伊無講無影，伊講毋捌聽過啦。我毋捌聽過，我毋知有啥物問題啦。特別目食的啥物啥物物件，伊的目食，伊的驚本彈著啦。所以所以熱著伊熱。有影響著啦，特別按怎影響我毋知啦。啊，伊是講特別，OK，我問你有當時吼，有當時人食熱的時候，人有有毋成個，我毋知你捌 try 過，咱食食熱的時候是放尿，咱尿若無行行熱熱。啊，對啦，對啦，你逐逐項食啊，入去你會血，你會血的物件，甲了是你會藥劑出來嘛，所以定著有佇內面你會尿啦。但免會咯，你若是講你食傷濟來講，你會入去，你會這个查某會使驚倒內面水哦。有。啊，但免是落掉伊哦。是咩？意思食嘅好唔好人呢？